사무실 냉장고를 찾고 계신가요? LG전자 투도어 일반 냉장고 189L는 효율적이고 실용적인 선택입니다. 넉넉한 용량으로 사무실 내 간단한 식사와 간식 저장이 가능하며 깔끔한 디자인과 방문 설치로 공간 활용이 뛰어납니다. 냉장과 냉동 공간이 분리되어 있어 식품을 신선하게 유지하며 간편한 조작으로 누구나 쉽게 사용할 수 있습니다. 에너지 절약형 설계로 전기료 부담도 줄여주어 비용 효율적입니다. 사무실 환경에 딱 맞는 신뢰할 수 있는 냉장고, 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.